থাকবা একলগে। ও দেখো, উবাই থাকছে তোমার শীতর মাঝে জিও নাই। জি? আপনি কিতা বাঙালি নি? জি, আমি বাঙালি। কাপড় পরিধান করাও কিন্তু আল্লাহর একটা নিয়ামত, বুঝছইন নি? যারা, ঠিক আছে, এখন আমি যেটা কইতাম চাইরাম আপনারারে, অবশ্যই আমার ভিডিওটা শেয়ার দিবা এবং আমার লগে একমত অইবা। দেখছি অধিকাংশ টিকটক যারা করে, টিকটকর মাঝে একবারে মানে বেহাল অবস্থা। বিশেষ করি সৌদি আরব কিছু মানে ফুরিন থাকে এবং ইটালিত আমি দেখছি যতখান মানে কাপড় উপর খুলিয়া মানে যেতাভাবে তারা ইয়ে করে না নি, ইটা কইবার মতনই নায়। কেউ কেউ আছে যারা জিম করে, বডি খুলিয়াও তারা মানে দেখান বা ইয়ে করে না। আমি তারার গেছে আমারও একটা কথা থাকে যে আপনারা দেখইন যেন যখন আপনে কাপড় পরিধান করবা, কইরা সুন্দর একটা ছবি তুলবা, মডেলিং করবা, তখন দেখবা আপনারে কত সুন্দর লাগে, কি আল্লাহর একটা নিয়ামত। অবশ্যই আমরা সকল যারা আছি আমরা অবশ্যই কাপড় পরিধান করতাম সুন্দর সুন্দর বালা বালা, এবং যারা গরিব অসহায় আছে তারারে জিও করতাম। যাই হোক, আমার লগে থাকবা, দেখাইমু সকলরে, অবশ্যই থাকবা আমার লগে, বুঝছইন নি? সকল থাকবা একলগে। ও দেখো, উবাই থাকছে তোমার শীতর মাঝে জিও নাই। জি? আপনি কিতা বাঙালি নি? জি, আমি বাঙালি। না ভাই, কিচ্ছু তো কইছি না। না, আপনি কিতা কইছেন ভাই? না, আমি কইছি একজন উবাই থাকছইন ওখানো। না, খারাপ কিচ্ছু কইলাম না। না ভাই, ঠিক আছে ভাই, বাট ইলা কওয়া ভাই ঠিক না ভাই, আমরা আছি না নি ভাই। এখন আপনি একজন বালা, আপনি যেসাবায় গেলা, বাংলা বুত্তা বুত্তরে তো কইন বাদ জিনিস, ইটা কওয়া ভাই ঠিক না ভাই। আমি জানি না কিতা কইছেন, বাট খারাপ লাগে ভাই, নিজর ভাই, আমি তো কইছি যে বুলে অনো একজন উবাই থাকছে ঠান্ডার মাঝে, মানে জ্যাকেট গাত নাই, খারাপ তো আর কিচ্ছু কইলাম না। ভাই, খারাপ কইছেন না, ঠিক আছে, বাট বহুত বাঙালি আছে না নি ভাই, যে সারে দেখিয়া তারা বুঝে আর কি আপনার আর কি, তারা ল্যাঙ্গুয়েজ বুঝতো না, কইয়া বহুত খারাপ খারাপ জিনিস কয়, ইটা কওয়া তো ভাই ঠিক না ভাই। আরে ভাই রে ভাই, তুমি যেমন রাগি গেলায় বা। না ভাই, রাগছি না ভাই। তো ইটা কুনু কথা নি, কুনানো থাকো ভাই, অনো থাকো নি? অনো থাকি ভাই। ওরে ভাই, সিলেটি ভাই বোন অকল তো এরকম নায় রে ভাই, তুমি যেমন ইলা না, বাট আমি আপনার কথা কইরাম না, আমি কইরাম বহুত মানুষ আছে না নি ভাই, রাস্তাঘাটে আটিয়া যায়, যে সারে দেখিয়া বাদ মন্তব্য করে বাংলা ভাষায়, কজ তারা ই বাংলা বুঝে না। আচ্ছা, বুঝছি রে বাবাই, যেমন তেলে বেগুনে লাগি গেলায় কি যেমন লাগে তুমি। না ভাই, দেখা তো হাছা ভাই, সব একটা করে, বাট আমিও হুনছি না আপনি কিতা কইছেন, বাট ইটা কওয়া ভাই ঠিক না। তুমি যদি হুনো না, তে কেন কাউন্টার দিলায়? না, আপনি আমারে ইন্ডিকেট করি মাতরা, ইনো কেউ নাই, জাস্ট আমি আছি, আপনি কইরা যেন সোয়েটার কিতা কই, আপনি কিতা কইছেন? না, আমি তো কইছি যে বুলে ঠান্ডার মাঝে একজন উবাইতে আছে, সোয়েটার গাত নাই। আমার ভাই গরম লাগে রে ভাই, ঠান্ডা না লাগে না। হাছা নি? ও ঠান্ডার মাঝে তোমার গরম লাগে নি? ইয়া মাবুদ, তো দেখা যায় রে বাবা, আচ্ছা রে বাবা। মানে, এই যে ভিডিওটা করলাম না নি, যদিও আপনার তেমন ভাবে একটা জিও হইছে না, মানে বিষয়টা হইছে। হ্যাঁ, আমরা এটা মানে মিললেও করছি। বিষয়টা হইছে যে কিছু কিছু মানুষ অলাখান আছে না নি, রাস্তা দিকে হাইট্টা গেলে কি, মানে আমরার বাঙালি অকল আছইন, ভাই বোন অকল আছইন, হ্যাঁ, তো কেউ কেউ আবার ওরকম মন্তব্য করে, তো যাতে ওরকম মন্তব্য করে না, ও দেখরায় নি কি অবস্থা। তো ইটা থাকি অবশ্যই আমরা বাচ্চা থাকতে অইবো। আমরা যেরকম যেমন রাস্তা দিকে আইট্টা গেলে কি কেউরে জিকাইলে ওলাখান, হউ দেখো উবাই থাকছে, হউ জিও করি লাইছে, ওখান করি লাইছে, ওখান করি লাইছে। হউ তো একজনর মাঝে, 10 জনর মাঝে কিন্তু আমরার বাঙালি একজন থাকতাও পারইন, না নি? তো একজনে হুইন্না যদি এরকম একটা মানে কথাত ধরিলায়, তখন কিন্তু আপনি বিপদো পড়িবা। এর লাগি কিন্তু সারা বাংলাদেশে আপনি আইয়া ইনো একজন মানষে আইয়া রিপ্রেজেন্ট কররা সারা বাংলাদেশে। এখন আপনার একটা মন্তব্যর লাগি কইবো সারা বাংলাদেশ, সারা বাংলাদেশরে মানে মানষে দোষ, এরকম তো অয় না নি? এটা রেগুলার হয়। এটা রেগুলার হয়। রেগুলার হয় কিতা মানে তোমার, একজনে দোষ করে সারা বাংলাদেশর উপরে পড়ে। বুঝছো নি কোনটা কইছি? যার কারণে আমরা কিছু ফান করলাম। ধন্যবাদ সকলরে লগে থাকবার লাগি। আর ইটা ভাই করইন না যেন রাস্তাঘাটে, ইটা বাদ জিনিস ভাই। আপনারা বাঙালি ভাই, মানে আপনারা একজনে দেখিয়া সকলর কইব সব বাঙালি বাদ। অবশ্যই। সকলর উপরে গিয়া ভাই লাগে। অবশ্যই, অবশ্যই। তো এরকম আমরা দেখি ফেসবুকর মাঝে অহরহ ভিডিও হয়, অহরহ কি হয়, লাস্টে কিন্তু একটা মেসেজ থাকে। তো যার জন্য আমরা সামথিং একটা মানে ভিডিও দিলাম আপনারারে। আমরা সামনে আরো করবো ইনশাআল্লাহ। সামনে আরো করবো। আমার ছোট ভাই তাহসিন, তাহসিনরে লইয়া আমরা একই এরিয়াত থাকি। তো আমরা গেছিলাম একটা জাগাত খাওয়াত আর কি। তো আইবার সময় কইলাম, ঠিক আছে। লগে আরো কতটা দিছইন। বিদেশের মাটিতে ইয়ো পয়সা লাগে না খাইতে, এটা ফ্যান থাকে। আবার পয়সাও দিয়া দেয়, হ্যাঁ? একমাত্র গানের ভক্ত, বাউল গানের ভক্ত যারা আছে, তারা ওই রকম যারা খাওয়াইয়া দিছইন, অনেক ধন্যবাদ। নুমান ভাই যদি আমার এই ভিডিও দেখেন এবং মনসুর ভাইয়ে, অনেক ধন্যবাদ আমরারে আপ্যায়ন করার লাগি। Thank you সকলরে, ভালা থাকবা, সুস্থ থাকবা, আমার ভিডিওটা শেয়ার করবা। আসসালামু আলাইকুম।